밝히는 것, 눈보다도 이게 맑히는 것, 보혈에는요 주의 보혈, 부정한 모든 것 밝히시니 참 놀라운 능력이 주의 보혈, 주의 보혈 능력이 있도다. 주의 피 믿어 주의 보혈 그 어린 양의 매우 귀중한 피로다. 무거운 짐진 자 내게로 오라. 내가 너를 쉬게 하리라. 이만이 생명의 길 참 복된 길이라. 항상 내게 들려주셔서 나 예수가 좋다오. 나 예수가 좋다오. 주를 사랑한다면 베드로 고백처럼 나 예수를 사랑한다오. 형제 자매요, 형제 자매요, 참된 행복을 찾거든 예수님을 만나보세요. 그로 인하여 참 평안을 얻으며 나와 같이 고백할 거요. 뭐라고요? 나 예수가 좋다오. 나 예수가 좋다오. 주를 사랑한다면 베드로 고백처럼 나 예수를 사랑한다. 앉아 계신데 그 바로 우측이 그 일동면입니다. 일동면. 여기 풍열산 묘지가 있고요. 여기 바로 밑에 다리 건너면 그 유명한 그 파주콜 순두부. 여기가 이제 영중면입니다. 영중면. 그래서 이제 여기 위치가 그 영중면이랑 일동면. 제가 태어난 곳 그 고향 일동면 그 경계선입니다. 공기도 맑고 지금 위에 구름이 없으면 별이 정말 촉촉히 떠 있었을 텐데 그게 참 아쉽네요. 그리고 그 제가 지금 그 이 기도 제목이 우리 그 섬기는 교회 좀 많이 그 힘든데 하나님의 방법대로 하나님이 원하는 대로 이렇게 해결해 달라고 이렇게 기도를 부탁드리고요. 그리고 우리 큰아들이 그 전도사로 그 사역을 하고 있어요 지금. 잘 사역할 수 있도록 인도해 달라고 부탁을 드립니다. 송우리 그 이동결이 그 대방 아파트 이동결이 그 위에 그 대방 아파트가 들어가는 상가에 그 상가 2층에 그 회복교회라고 있고. 회복교회 있던데. 예, 봤는데. 예. 왜 안 나와? 어디가 있어? 불량이다. 불량. 어디 갔어? 오로라 어디로 갔어? 거기다 말아. 불량이야. 오로라 어디가 있어? 안 나왔다고. 가지러 갔어. 다시 해야 돼? 언니 불량이야 불량. 뭐야? 통으로 통으로 넣는다구만. 날라가 버렸네. 자 올라간다.
어디 갔어? 어디 갔어? 아니 이제 색깔이 변해. 아까 봤잖아요. 뭐 불빛이? 아까 그 색깔이 나오잖아. 아, 저 색깔을. 나온다. 어. 아유 밑에 이쁘다 색깔 그죠? 주신 모든 세계 대만 속에 그려볼 때 하늘의 별 울려 퍼지는 되소 주님의 공그 우주에 찾네 주님은 높고 위대하시오 내 영혼이 찬양하네 주님의 높고 위대하시오 내 영혼이 찬양하네 나의 사랑 멈추지 않네 주님만 영원히 사랑해 나의 사랑 멈추지 않네 주님만 영원히 사랑해 나의 사랑 멈추지 않으리 주님 우리의 고백을 붙들어 주십시오 붙드소서 주님 나를 놓지 마소서 붙드소서 주님 나를 놓지 마소서